ఓకేనా? అందరికీ నమస్కారం. నిన్నటి రోజు తెలుగుదేశం పార్టీ జాతీయ ప్రధాన కార్యదర్శి నారా లోకేష్ గారి కావలి పర్యటన ఒక ప్రభంజనంలా జన సందోహం మధ్య ఒక బాధిత దళిత కుటుంబాన్ని పరామర్శించడానికి వెళితే తెలుగుదేశం పార్టీ కార్యకర్తలు నాయకులు సైతం సంఘీభావంగా రోడ్ల మీదకి వచ్చి ఆయనతో పాటు కావలికి వచ్చి ఆ కుటుంబానికి భరోసా కల్పించడంలో తెలుగుదేశం పార్టీ శ్రేణులు నారా లోకేష్ గారి వెంట రావడాన్ని, ఆ పర్యటనని జీర్ణించుకోలేక వైఎస్ఆర్ కాంగ్రెస్ పార్టీ నాయకులు, నెల్లూరు జిల్లాకు సంబంధించిన మంత్రి కాకాని గోవర్ధన్ రెడ్డి, సాంఘిక సంక్షేమ శాఖ మంత్రి మేరుగు నాగార్జున, అదేవిధంగా కావలి శాసనసభ్యులు ప్రతాప్ రెడ్డి, ఇతర వైఎస్ఆర్సీపీ నాయకులు లోకేష్ గారి మీద దుర్భాషలాడడం, నీచంగా మాట్లాడడం ఈరోజు పాత్రికేయుల సమావేశంలో మనం చూడడం జరిగింది. కాకాని గోవర్ధన్ రెడ్డి నెల్లూరు జిల్లాలో అతను శాసనసభ్యుడిగా ఉన్నప్పటి నుంచి సర్వేపల్లి నియోజకవర్గంలో అతను చేయనటువంటి దందాలు కానీ, కబ్జాలు కానీ, దళితుల భూములు ఆక్రమించుకోవడం కానీ, రిటైర్డ్ ఎంప్లాయీస్కి సంబంధించినటువంటి ఫ్లాట్లు బలవంతంగా లాక్కోవడం కానీ, రిజిస్ట్రేషన్ చేయించుకోవడం కానీ, మాగుంటి లేఅవుట్లో ఫోర్జరీ సంతకాలతో స్థలాలు అమ్ముకోవడం కానీ, అదేవిధంగా అక్రమ మైనింగ్ మంత్రి అనిల్ ఇరిగేషన్ మంత్రిగా ఉన్నప్పుడు ఆ ప్రాంతంలో అక్రమ మైనింగ్ జరుగుతూ ఉందని చెప్పేసి అప్పటి మంత్రి అనిల్ ఎంక్వైరీ చేస్తే ఆ ఎంక్వైరీ రిపోర్ట్లో కూడా కాకాని గోవర్ధన్ రెడ్డి అక్రమ మైనింగ్కు పాల్పడుతున్నట్లు సాక్ష్యాధారాలతో సహా బహిర్గతం చేయడం జరిగింది. మంత్రి అయిన 3వ రోజే తన అపార్ట్మెంట్లో ఒక మైనారిటీ యువకుడు చనిపోతే 3 లక్షల రూపాయలు ఇచ్చి ఆ కుటుంబాన్ని బెదిరించి ఎటువంటి ఇష్యూస్ లేకుండా చేసుకోవడం, మంత్రి అయిన 2వ రోజే కోర్టులో తనకు వ్యతిరేకంగా ఉన్నటువంటి అతని మీద ఉన్నటువంటి కేసుకు సంబంధించినటువంటి ఫైళ్ళని దొంగల సహాయంతో దొంగలించే విధంగా చేసినటువంటి వ్యక్తి కాకాని గోవర్ధన్ రెడ్డి. ఎంత హాస్యాస్పదం అంటే ఆ జిల్లా ఎస్పీ ప్రెస్ మీట్ పెట్టి 2 వ్యక్తులు అటు నడుచుకుంటూ వెళ్తూ ఉంటే కుక్కలు మొరుగుతూ తరిమేయడం వల్ల వాళ్ళు కోర్టులోకి వెళ్ళడం జరిగింది. కోర్టులోకి వెళ్ళిన తర్వాత అక్కడ ఐరన్ దొంగలించాలని చెప్పి ప్రయత్నం చేశారు. కోర్టులో దొరికిన ఫైళ్ళని తీసుకెళ్లారని చెప్పేసి ఆ జిల్లా ఎస్పీ పాత్రికేయుల సమావేశంలో చెప్పడం జరిగింది. అంటే ఎంత హాస్యాస్పదం అంటే 2 వ్యక్తులు రోడ్డు మీద నడుచుకుంటూ వెళ్తూ ఉంటే కుక్కలు మొరుగుతాయి, మొరిగిన కుక్కలు లేదా దొంగతనం చేసినటువంటి దొంగలు కేవలం కాకాని గోవర్ధన్ రెడ్డి ఫైళ్ళను మాత్రమే దొంగతనం చేస్తారు. ఆ ఫైళ్ళు దొంగతనం చేయడం వల్ల ఆ దొంగలకు వచ్చేటువంటి ఉపయోగం ఏముంది, ఏ దొంగకు ఉపయోగమో ప్రజలకు తెలుసు. ఎస్పీ గారు నిర్ధారించినంత మాత్రాన అది సత్యము ధర్మం అయిపోదు. అదేవిధంగా కరప్టెడ్ పోలీసుల్ని, ఎంతోమంది నిజాయితీ కలిగిన పోలీస్ అధికారులు ఉన్నారు, కానీ కొంతమంది అవినీతి పోలీసుల్ని పోస్టింగ్లు ఇప్పించడం, వాళ్ళతో దుర్మార్గాలు చేయించడం, అతన్ని క్వశ్చన్ చేస్తే అతని అక్రమ మైనింగ్ని కానీ, అతని వ్యవహారాలను కానీ, దందాలని కానీ, కబ్జాలని కానీ, అక్రమ మద్యం సంబంధించిన వ్యాపారాలను కానీ ప్రశ్నిస్తే వాళ్ళని పోలీస్ స్టేషన్కి తీసుకెళ్లడం, లాఠీ చార్జ్ చేయడం, అక్రమ కేసులు పెట్టడం, అవసరమైతే లాకప్ డెత్ చేయించడం. ఇది కాకాని గోవర్ధన్ రెడ్డి యొక్క నీచాతి నీచమైన చరిత్ర. వీడు నిజాయితీతో రాజకీయాల్లో వ్యవహరిస్తున్నటువంటి యువనేత నారా లోకేష్ గారిని విమర్శిస్తారు. నారా లోకేష్ గారు భాష మార్చుకోవాలంట. వీడి కనిపించదా, వీడి శాసనసభ్యులు, మాజీ మంత్రులు, ప్రస్తుత మంత్రులు మాట్లాడేటువంటి భాష, కొడాలి నాని లాంటి వాళ్ళ భాష ఈ కాకాని గోవర్ధన్ రెడ్డికి కనిపించదా?
చంద్రబాబు నాయుడు గారు అవినీతిపరుడంట, లోకేష్ గారిని విమర్శిస్తూ మీరు మాట్లాడేటువంటి భాష ప్రజలు మన్నన పొందినటువంటి భాష, లోకేష్ గారు మాట్లాడేటువంటి భాష ప్రజలు వ్యతిరేకించేటువంటి భాష. వైఎస్ఆర్సీపీ నాయకులు, ఎమ్మెల్యేలు, మంత్రులు వాడేటువంటి భాషను చూసి ఇళ్లలో టీవీలు కట్టేసుకునేటువంటి దౌర్భాగ్య పరిస్థితికి వచ్చారు. ప్రజలు టీవీ కూడా చూడుకోకుండా బూతులు మాట్లాడడం రాజకీయాల్లో అలవాటు చేసిందే వైఎస్ఆర్సీపీ నాయకులు. తెలుగుదేశం పార్టీ నాయకులు వీటిని తిప్పికొట్టేందుకు పరుష పదజాలాన్ని ఉపయోగిస్తున్నాం తప్ప మేము మాట్లాడేటువంటి భాష రాజకీయాల్లో ప్రజల అనుమతి, ప్రజలు వాడేటువంటి భాష తప్ప ఇంకొకటి కాదు. కేవలం లోకేష్ గారి జన ప్రభంజనాన్ని చూసి విమర్శించాలని చెప్పేసి నిన్న మంత్రుల మీటింగ్లో, క్యాబినెట్ మీటింగ్లో జగన్మోహన్ రెడ్డి గారు పిలిపించి మంత్రులని, జగన్మోహన్ రెడ్డిని, తన సతీమణి భారతిరెడ్డిని విమర్శిస్తుంటే, ప్రశ్నిస్తుంటే మీరెందుకు విమర్శించడం లేదు, మీరెందుకు తిట్టడం లేదు, మీరు తెలుగుదేశం పార్టీ నాయకుల్ని చంద్రబాబు నాయుడు గారిని, లోకేష్ గారి మీద మాట్లాడకపోతే మంత్రి పదవులు మారుస్తామని చెప్పి స్పష్టంగా చెప్పడం జరిగింది. వెంటనే ఈరోజు 2-3 కుక్కలు మీడియా ముందుకు వచ్చి మాట్లాడడం జరుగుతుంది. మేరుగు నాగార్జున గారు మాట్లాడుతూ ఉన్నారు. సాంఘిక సంక్షేమ శాఖ మంత్రి. ఈ రాష్ట్రంలో జగన్మోహన్ రెడ్డి అధికారంలోకి వచ్చిన తర్వాత మొదటి రోజు నుంచి దుగ్గిరాల కరుణాకర్ వరకు దళితుల ఆత్మహత్యలు, హత్యలు, దాడులు, దళిత మహిళల అత్యాచారాలు అనేకం జరుగుతున్నా కూడా ఏ రోజు కూడా నోరు విప్పనటువంటి ఒక దళిత మంత్రి, ఒక ఎమ్మెల్సీ డ్రైవర్ సుబ్రహ్మణ్యాన్ని, ఎమ్మెల్సీ అనంతబాబు డ్రైవర్ని చంపి శవాన్ని డోర్ డెలివరీ చేస్తే ఈరోజు వరకు సాంఘిక సంక్షేమ శాఖ మంత్రి కానీ, హోంమంత్రి కానీ, ఇతర దళిత మంత్రులు, ఎంపీలు, ఎమ్మెల్యేలు ఆ కుటుంబాలని పరామర్శించినటువంటి పరిస్థితుల్లో, దౌర్భాగ్య పరిస్థితుల్లో లేనటువంటి మంత్రులు. సాంఘిక సంక్షేమ శాఖ మంత్రిగా మిగతా వాళ్ళ కంటే నీకు కొంచెం బాధ్యత ఎక్కువ ఉంటుంది. ఏ ఒక్క దళితుడి ఆత్మహత్య దగ్గర కానీ, దళితుడి హత్య దగ్గర కానీ, దళిత మహిళ అత్యాచారం దగ్గర కానీ ఆ కుటుంబాన్ని ఓదార్చినటువంటి పరిస్థితి నీకుందా? నువ్వు లోకేష్ గారి గురించి మాట్లాడతావా? ఎస్సీల్లో ఎవరైనా అనుకుంటారా అని చంద్రబాబు నాయుడు గారు మాట్లాడింది కేవలం తెలిసి పేదరికంలో, వివక్షత, అణిచివేతలో పుట్టాలని ఎవరు కోరుకోరు. అందరూ సంపన్నులుగా పుట్టాలి, గౌరవంగా పుట్టాలని అనుకుంటారనే ఉద్దేశంతో చంద్రబాబు నాయుడు గారు మాట్లాడడం జరిగింది. ఆ మాట్లాడే రోజు ఆ వీడియోని చూడండి. ఆ వీడియో వెనకల, చంద్రబాబు నాయుడు గారు వెనకల మీ ప్రస్తుత ఎస్సీసీఎల్ అధ్యక్షుడు, మాజీ ఎస్సీ కార్పొరేషన్ చైర్మన్ జూపడి ప్రభాకర్ గారు ఉంటారు. నిజంగా దళితుల్ని అవమానపరిచే విధంగా చంద్రబాబు నాయుడు గారు ఆ రోజు మాట్లాడింటే మీ జూపడి ప్రభాకర్ గారు ఎందుకు మాట్లాడలేదు? రాజారెడ్డిని విమర్శించేంత, ఆయన గురించి మాట్లాడేంత అర్హత లోకేష్ గారికి లేదు అని చెప్పి మేరుగు నాగార్జున మాట్లాడారు. నిజమే, రాజారెడ్డి లాంటి నీచ రక్త చరిత్ర లోకేష్ గారికి లేదు. కాబట్టి అలాంటి నీచుల గురించి మాట్లాడే నైతిక హక్కు లోకేష్ గారికి లేదు. ఎంతోమంది మహిళల తాళిబొట్లు తెంచినటువంటి నీచ చరిత్ర కలిగినటువంటి రాజారెడ్డి గురించి, మహిళల హక్కుల కోసం, మాన ప్రాణాల కోసం పోరాటం చేసేటువంటి లోకేష్ గారు నిజంగా రాజారెడ్డి గారిని విమర్శించే అర్హత లేదు. ఎందుకంటే ఒక దుర్మార్గుడి గురించి, ఒక రాజ్యాంగేతర శక్తిగా, ఫ్యాక్షనిస్టుగా, మైనింగ్ యాజమాన్యాన్ని చంపి మైన్లని ఆధీనం చేసుకున్నటువంటి యొక్క దుర్మార్గుల యొక్క రక్త చరిత్ర కలిగినటువంటి వాళ్ళ గురించి లోకేష్ గారు మాట్లాడకూడదు. ఎందుకంటే రక్త చరిత్ర అంటే ఏంటో కూడా తెలియని కుటుంబం. కాబట్టి నిజంగా రాజారెడ్డి గురించి మాట్లాడే అర్హత లేదు. ఇంకొక మంత్రులు, హోంమంత్రి గారు కానీ, లేదా ఎస్సీ శాసనసభ కమిటీ కానీ ఈరోజు వరకు కూడా ఎక్కడా కూడా దళితులకు ఏం జరిగినా మాట్లాడలేనటువంటి దౌర్భాగ్య పరిస్థితుల్లో ఉన్న మీరు దళితుల గురించి, దళిత సంక్షేమం గురించి మాట్లాడుతూ ఉంటే చాలా హాస్యాస్పదంగా ఉంది. కావలి శాసనసభ్యుడు ప్రతాప్ కుమార్ రెడ్డి ప్రెస్ మీట్ పెట్టి ఏం మాట్లాడుతున్నాడో కనీసం ఇంకిత జ్ఞానం లేకుండా, లోకేష్ గారు వచ్చింది
మీ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ నాయకులు మీ అవినీతిలో భాగస్వామ్యం ఉన్నటువంటి కేతిరెడ్డి జగదీశ్వర్ రెడ్డి, సురేష్ రెడ్డి, సుకుమార్ రెడ్డిల యొక్క దుర్మార్గాలకి ఒక దళిత యువకుడు బలైపోతే అతను చనిపోయే ముందు తన మనస్సాక్షికి ఎందుకు చనిపోతున్నాను అని చెప్పి పూర్తి స్పృహతో ఒక లేఖ రాసి నా మరణానికి కారణం కేతిరెడ్డి జగదీశ్వర్ రెడ్డి, సురేష్ రెడ్డి అని చెప్పేసి లేఖ రాసి చనిపోతే ఈరోజు నువ్వు మాట్లాడుతూ ఉన్నావు. వాళ్ళు కేతిరెడ్డి జగదీశ్వర్ రెడ్డి, సురేష్ రెడ్డి ఎక్కడో ఉజ్జాయినిలో మధ్యప్రదేశ్కి సంబంధించినటువంటి ప్రాంతంలో ఉంటే పోలీసులు అరెస్ట్ చేయించారని వాళ్ళని కాపాడిందే నువ్వు. ఆ 10 రోజులు నువ్వు నీ ఫోన్ రికార్డులని ఒకసారి పోలీసులకు ఇవ్వు, తెలుస్తుంది. ఇది మీ సుకుమార్ రెడ్డి మాట్లాడాడు. రోజు ఎమ్మెల్యే గారు ఫోన్లో మాట్లాడుతూ ఉన్నారు, లొంగిపోమని చెప్తా ఉన్నారు అని చెప్పేసి. అంటే ఒక దళితుని మరణానికి ప్రత్యక్షంగా కారణమైనటువంటి వాళ్ళని అరెస్ట్ చేయమని, శిక్షించమని చెప్పి తెలుగుదేశం పార్టీ డిమాండ్ చేసి పోరాటాలు చేస్తే మీరు తిరిగి లోకేష్ గారిని, చంద్రబాబు నాయుడు గారిని, తెలుగుదేశం పార్టీ నాయకులను విమర్శిస్తారా? స్పష్టంగా తెలుసు కావలి ప్రజలకి, ఈ రాష్ట్ర ప్రజలకి దుగ్గిరాల కరుణాకర్ ఎందుకు మరణించాడు అని. కేవలం అప్పుల బాధతో మరణించాడని చెప్తా ఉన్నారు. ఇది అసత్యం. ఎందుకంటే అతనికి ఉన్నటువంటి అప్పు 20 లక్షల నుంచి 25 లక్షలు. అతని 2 చెరువుల్లో ఉన్నటువంటి మత్స్య సంపద దాదాపు 1.5 లక్ష రూపాయలు. అంటే మీరు ఆ చేపలు పట్టుకునేందుకు వారికి అవకాశం కల్పించింటే అప్పులు తీర్చుకొని దాదాపు 1 కోటి రూపాయలు అతను ఆర్థికంగా నిలదొక్కునేవాడు. అదీగాక సుకుమార్ రెడ్డికి సంబంధించినటువంటి ప్లేస్లో ఇతనికి సంబంధించిన కరుణాకర్కి సంబంధించినటువంటి 6 సెంట్ల స్థలం, ఆ 6 సెంట్ల స్థలం గిన సుకుమార్ రెడ్డికి వస్తే కావలి మెయిన్ రోడ్లో ఒక షాపింగ్ మాల్ పడుతుంది, కళ్యాణ మండపం పడుతుంది అని చెప్పేసి కరుణాకర్ మరణానికి ముందు రోజు అతను చావడానికి ప్రధాన కారణం సుకుమార్ రెడ్డి. నీ ఇల్లు తాకట్లో ఉంది, ఆ ఇల్లు నేను 2 లక్షలు 3 లక్షలు ఇచ్చి వాళ్ళతో విడిపించుకుంటాను అని చెప్పి బెదిరించడం వల్ల ఉన్నటువంటి ఇల్లు కూడా కోల్పోతాననే ఆవేదనతో మరణించాడు. ఈ విషయాలన్నీ అందరికీ తెలుసు. నువ్వు మాట్లాడుతా ఉన్నావు లోకేష్ గారి భాష బాగలేదు, లోకేష్ గారు తెలుగుదేశం పార్టీ నాయకులు లోకేష్ గారి భాష బాగలేదు అని. లోకేష్ గారిని మాట్లాడుతూ చంద్రబాబు నాయుడు గారిని నీ అబ్బా అని మాట్లాడే ప్రతాప్ కుమార్ రెడ్డి నీ అబ్బా అని మేము మాట్లాడలేమా? నువ్వు భాష గురించి చెప్తూనే పరుష పదజాలం వాడితే మీకంత నొప్పి ఉంటే నువ్వు మాట్లాడేటువంటి భాష నీ అబ్బా అని లోకేష్ గారిని, చంద్రబాబు నాయుడు గారిని ఉద్దేశించి మాట్లాడినప్పుడు మేము మాట్లాడకూడదా? ప్రతాప్ రెడ్డి, కావలి ప్రజలకు తెలుసు అక్కడ అక్రమ లేఅవుట్లు, మట్టి నమ్ముకోవడం, చెరువుల కింద ఉన్నటువంటి స్థలాలన్నీ ప్రైవేట్ లేఅవుట్లతో కబ్జా చేసిన విషయం, మీ దుర్మార్గాలు అన్నీ తెలుసు. కాబట్టే కావలి ప్రజలు స్వచ్ఛందంగా లోకేష్ గారి పర్యటనకి నీరాజనాలు పలికారు. నిజంగా మీ దుర్మార్గాలకి కరుణాకర్ మరణించాడు కాబట్టే కావలి ప్రజలు పెద్ద ఎత్తున లోకేష్ గారికి వచ్చి మద్దతు చెప్పారు. కరుణాకర్ మరణించిన తర్వాత మొట్టమొదట తెలుగుదేశం పార్టీ స్పందించింది. జిల్లా కలెక్టర్తో మొదలుకొని నేషనల్ ఎస్సీ కమిషన్ చైర్మన్ వరకు లెటర్ పెట్టడమే కాకుండా ఆ కుటుంబానికి నైతికంగా దగ్గరుండి అంత్యక్రియలు అయ్యేంత వరకు అన్ని రకాలుగా సపోర్ట్ చేస్తూ మరొక వైపు మీ దుర్మార్గాన్ని తిప్పికొడుతూ పోరాటం చేసింది తెలుగుదేశం పార్టీ. కాబట్టే ఎఫ్ఐఆర్ చేశారు. లోకేష్ గారు 10 రోజుల ముందు, అంటే హత్య జరిగిన 3వ రోజో 4వ రోజో లోకేష్ గారు పర్యటన ఖరారైతేనే వెంటనే నేషనల్ ఎస్సీ కమిషన్ యొక్క ఉత్తర్వుల మేరకు ఆ కుటుంబానికి 4,25,000 రూపాయలు ఇప్పించి లోకేష్ గారి పర్యటన ఏ రకంగా ఆపాలని ప్రయత్నం చేసింది మీరు. మా పర్యటన కన్నా, ఆయన పర్యటన కన్నా ఆ కుటుంబానికి లబ్ధి చేకూర్చడమే లోకేష్ గారి ముఖ్య ఉద్దేశం కాబట్టి ఆ రోజు పర్యటనను ఆపుకోవడం జరిగింది. ఇది ఎస్సీ ఎస్టీ అట్రాసిటీ చట్టంలో దళిత బాధితులు అంటే ప్రాణం, మానం, ఆస్తులు పోగొట్టుకుంటే నష్టపరిహారం అనేది చట్టంలో మా హక్కు. ఎమ్మెల్యే ప్రతాప్ కుమార్ రెడ్డి, ఇది మీ భిక్ష కాదు. పక్కన కూర్చున్నటువంటి వైసీపీ ఎస్సీ సెల్ నాయకులు మీకు సిగ్గనిపించలేదా? మీతో పాటు మీ పార్టీలో ఒక కార్యకర్త దుగ్గిరాల కరుణాకర్, మీ వాళ్ళ దుర్మార్గానికి ఆ కుటుంబం బలైపోతే, రోడ్డున పడితే ఆ కుటుంబానికి అండగా నిలబడి తాకట్లో ఉన్నటువంటి దాదాపు 30 లక్షల రూపాయలు విలువ చేసేటువంటి ఇంటిని
విడిపించి లోకేష్ గారు ఆ కుటుంబానికి ఆసరాగా నిలబడితే దుర్మార్గంగా దళితులయ్యుండి కూడా లోకేష్ గారిని విమర్శిస్తారా? ప్రతాప్ కుమార్ రెడ్డికి లోకేష్ గారిని విమర్శించడానికి ఏమీ లేక ఎప్పుడో తెలుగుదేశం గవర్నమెంట్లో జరిగినటువంటి చిన్న చిన్న సంఘటనల్ని ఏదో పెద్ద భూతద్దంలో చూపిస్తే ఈ రాష్ట్రంలో దళితుల పక్షాన, గిరిజనుల పక్షాన, మైనారిటీల పక్షాన, పేదల పక్షాన, మహిళల పక్షాన నిలబడేటువంటి ఏకైక పార్టీ తెలుగుదేశం పార్టీ అని చెప్పి ఈ 3 సంవత్సరాల్లోనే కాదు 40 సంవత్సరాలు అనేక సంఘటనలు నిరూపించడం జరిగింది. మేరుగు నాగార్జునకి నేను ఈ సందర్భంగా శవరాజకీయాలు చేస్తా ఉన్నాడు లోకేష్ అని చెప్పి మాట్లాడుతున్నారు కదా కాకాని గోవర్ధన్ రెడ్డి. మీ 3 సంవత్సరాల కాలంలో మీ దుర్మార్గాలకు బలైపోయిన ప్రతి కుటుంబం దగ్గర తెలుగుదేశం పార్టీ ఉంది. చంద్రబాబు నాయుడు గారి ఆదేశానుసారం పనిచేసినటువంటి పార్టీ. ఎక్కడ అన్యాయం జరిగినా, ఎక్కడ హత్య జరిగినా, ఎక్కడ దాడి జరిగినా, ఎక్కడ దళిత మహిళల పట్ల అసభ్యంగా ప్రవర్తించినా అక్కడ తెలుగుదేశం పార్టీ ఉంది. ఆ కుటుంబానికి అండగా నిలబడడం జరిగింది. అనంతపూర్లో స్నేహలత అనే ఒక దళిత అమ్మాయిని అత్యాచారం చేసి హత్య చేస్తే ప్రభుత్వం కంటే ముందు తెలుగుదేశం పార్టీ ఒకవైపు పోరాడుతూ ఆ కుటుంబానికి నైతికంగా భరోసా కల్పించడం కాకుండా ఆర్థికంగా భరోసా కల్పించడానికి రెండో రోజే స్నేహలత కుటుంబానికి సంబంధించిన తల్లిదండ్రుల అకౌంట్లో 2 లక్షల రూపాయలు చంద్రబాబు నాయుడు గారు వేయడం జరిగింది. అదేవిధంగా ఎమ్మెల్సీ అనంతబాబు చంపినటువంటి డ్రైవర్ సుబ్రహ్మణ్యాన్ని కుటుంబానికి కూడా 5 లక్షల రూపాయలు తెలుగుదేశం పార్టీ ఇవ్వడం జరిగింది. ఈరోజు దుగ్గిరాల కరుణాకర్ కుటుంబానికి కూడా ఆర్థికంగా భరోసా కల్పించడం జరిగింది. ఇవే కాదు, రేపల్లెలో ఒక నిండు గర్భిణిని అత్యాచారం చేస్తే ఆ కుటుంబాన్ని పరామర్శించి ఆ కుటుంబానికి 2 లక్షల రూపాయలు ఇవ్వడమే కాకుండా ఇలా బాధింపబడినటువంటి వైసీపీ నేతల నుంచి బాధింపబడినటువంటి ప్రతి కుటుంబాన్ని హక్కును చేర్చుకొని అండగా ఉండి ఆ కుటుంబంలో చదువుకునేటువంటి పిల్లల్ని చదివిస్తుంది కూడా తెలుగుదేశం పార్టీ, చంద్రబాబు నాయుడు గారు, లోకేష్ గారే. అంటే ఇవన్నీ శవరాజకీయాలా? శవరాజకీయాల పునాదుల మీద నిర్మించబడినటువంటి పార్టీ ఏదైనా ఉందంటే ఈ భారతదేశంలో వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అని ఈ రాష్ట్రంలోనే కాదు దేశంలో ఉన్నటువంటి ఇతర రాష్ట్రాల ప్రజలకు కూడా తెలుసు. శవయాత్రలు చేసింది ఎవరో, ఓదార్పు యాత్రలు చేసింది ఎవరో, తండ్రి మరణాన్ని దొరికినటువంటి మాంసపు ముద్దలు ఎవరివో కూడా తెలియనటువంటి పరిస్థితుల్లో కూడా ముఖ్యమంత్రి పదవి మీద ఆశతో ఎవరు సంతకాలు చేపించింది, ఎవరు శవరాజకీయాలు చేసింది అందరికీ తెలుసు. లోకేష్ గారిని విమర్శించే ముందు ఒళ్ళు దగ్గర పెట్టుకోవాలని చెప్పి సందర్భంగా హెచ్చరిస్తూ ఉన్నాం. లోకేష్ గారి ప్రభంజనం ముందు ఆత్మవిశ్వాసం కోల్పోయి, ఆత్మస్థైర్యం కోల్పోయి మాట్లాడుతున్నాడు లోకేష్ అని చెప్పి కాకాని గోవర్ధన్ రెడ్డి మాట్లాడుతున్నాడు. ఎవరు నిస్సహాయ స్థితిలో ఉన్నారో, ఎవరు ఆత్మవిశ్వాసాన్ని కోల్పోయి ఉన్నారో తాడేపల్లి కొంపలే పోయి చూస్తే తెలుస్తుంది. ఆత్మస్థైర్యం, ఆత్మవిశ్వాసంతో ఎక్కడ సంఘటన జరిగిన ఆ కుటుంబాలకు అండగా ఉంటూ తెలుగుదేశం పార్టీ శ్రేణులు ఆత్మస్థైర్యం కల్పిస్తూ తెలుగుదేశం పసుపు జెండా ఎంత రెపరెపలాడుతూ ఉందో లోకేష్ గారి ఆత్మవిశ్వాసం కూడా అంతే మెండుగా ఉంది. ఆత్మవిశ్వాసాన్ని కోల్పోయిన వ్యక్తి ఎవరో తాడేపల్లి కొంపలో జగన్మోహన్ రెడ్డిని అడిగితే తెలుస్తుంది. కాకాని గోవర్ధన్ రెడ్డి. అందరికీ నమస్కారం అండి. రాష్ట్రంలోని ఒక బ్లూ బ్యాచ్ అంటూ తిరుగుతుంది ప్రతి లెవెల్లో, గ్రౌండ్ లెవెల్లో, సోషల్ మీడియా లెవెల్లో, అసెంబ్లీ లెవెల్లో, ఇప్పుడు క్యాబినెట్ లెవెల్లో. వీళ్ళకేంటి అని అంటే వీళ్ళ బకాసురుడు లాంటి నాయకుడు కనిపించడు. 24 గంటలు పక్కనోళ్ళ మీద పడ్డామా, పక్కనోళ్ళని ఏదైనా అందామా, పక్కనోళ్ళని తిడదామా, ఇదే పని మీద ఉండే బ్యాచ్ ఇది. ఈ బ్యాచ్ నెల్లూరు తాలూకా హెడ్ ఇప్పుడు ఫ్రెష్గా మినిస్టర్ అయిన కాకాని గోవర్ధన్ రెడ్డి. ఆయన చాలా అసలు నిజంగా గుడ్ బాయ్కి నిదర్శనం అన్నట్టు ఓ ప్రెస్ మీట్ పెట్టడం, చాలా అసలు ఏమీ తెలియని నంగనాచి టైప్లోని మాట్లాడడం. ఎంత దౌర్భాగ్యం అంటే నెల్లూరులోని ఎవరైనా 420 ఉన్నారంటే అది ఈ కాకాని. ఉచ్చ నీచాలు లేకుండా నెల్లూరుని సర్వనాశనం చేసి
చాలా మంచి జిల్లాగా పేరు పొందిన నెల్లూరుని దౌర్భాగ్యుడు సర్వనాశనం చేసేసి వీడు ఈరోజు లోకేష్ అన్న గురించి మాట్లాడడం మా దౌర్భాగ్యం నిజంగా. ఇంకా అంటాడు, బోల్డ్ విషయాలు చెప్తున్నాడు. వణుకు పుట్టింది, ఇది పుట్టింది, అది పుట్టింది అనుకోని. బాబు కాకాని వెళ్ళి మీ తాడేపల్లి ప్యాలెస్లో పిల్లిని అడుగు, లేకపోతే వెళ్ళి పిల్లిని చూడు. ఎవరు గదిలో నుంచి రాకుండా ఉన్నారో, రోడ్డు మీదకి వచ్చినప్పుడు వేల మంది పోలీసులతో ఉన్నారో, పోలీస్ ప్రొటెక్షన్ లేకుండా రోడ్డు మీదకి రాకుండా ఏ పిల్లి దాక్కుందో అది మీకు అర్థమవుతుంది. పులిలాగా దర్జాగా ప్రజల కోసం ఆపదలో ఉంటే బయటకు వచ్చి ఫైట్ చేస్తుంది నారా లోకేష్. అది గుర్తుపెట్టుకో. నోటికి వచ్చింది కదా అని మాట్లాడితే ముందు వెనక ఆలోచించి ఆచి చూచి మాట్లాడే టీం నారా లోకేష్ టీం కాదు. ఒక్కొక్కరు తాట తీస్తాం పిచ్చి పిచ్చి వాగుడు మాట్లాడితే. ఎస్పెషలీ నారా చంద్రబాబు నాయుడు గారి గురించి కానీ నారా లోకేష్ అన్న గురించి కానీ మాట్లాడితే ఊరుకునేది లేదు. ఏమయ్యా మా కాకాని, నీకు బుద్ధి క్షణ ఏమైనా కొంచెమైనా చీవునెత్తుందా? నీ జిల్లాలో మీరు మంత్రి అయిన తర్వాత ఎంతమంది ఆడపిల్లల మీద అఘాయిత్యాలు జరిగాయి? నిన్నటికి నిన్న యాసిడ్ గొంతులో పోసి గొంతు కోశారు. దళితుల మీద దౌర్జన్యం చేస్తారు, లాకప్ డెత్ చేయిస్తున్నావు నువ్వు. ఆడపిల్లలు రోడ్డు మీదకి రావాలంటే భయపడుతున్నారు. ప్రశాంతంగా ఉన్న నెల్లూరుని నాశనం చేసి, నీకన్నా ముందే ఆయన అనిలే నీ మీద కేసేశాడు, ఎంక్వైరీ వేశాడు. మర్చిపోయావా అవన్నీ? సిగ్గుశరం ఉండాలి. పక్కన వాళ్ళ గురించి అనే ముందు ఎవరి గురించి మాట్లాడుతున్నావో ఒకసారి ఆలోచించి మాట్లాడు. లోకేష్ అన్న ముందు ఏదైనా మాట్లాడేటప్పుడు ఒకటి రెండు మాటలు తడబడితే ఓ లాగేవాళ్ళు. ఇప్పుడు మారిన లోకేష్ అన్న తెగింపు, ధైర్యం, మాట తీరు అవన్నీ చూసి మీ అందరికీ వెన్నులో వణుకు మొదలైందా? తట్టుకోలేకపోతున్నారా? ఇది ఆరంభం మాత్రమే. పప్పన్నారుగా, మీ తుప్పు రేగొట్టడానికి వచ్చిన నిప్పు లోకేష్ అన్న. ఇంకోసారి పిచ్చి పిచ్చి మాటలు మాట్లాడారన్నా ఖబర్దార్. అన్న చాలా డీటెయిల్గా మీరు జిల్లాని ఎలా ఏం చేశారు, రాష్ట్రాన్ని ఏం చేశారు, మీ ముఖ్యమంత్రి ఏం చేశారో ప్రతి ఒక్కరిది డీటెయిల్గా ఎక్స్ప్లెయిన్ చేశాడు. ఇంకా మీలో సిగ్గుశరం లేదాయే? మీకు నిజంగా మీకేదైనా చేత అయితే మీ వల్ల నష్టపోయిన ప్రాణాలు తిరిగి మీరు తేలేరు. అట్లీస్ట్ వెళ్ళి ఒక్కసారైనా వాళ్ళకి వెళ్ళి మా వల్ల తప్పు అయిపోయింది అని ఒకసారి వెళ్ళి పరామర్శించండి. ఆ కన్నతల్లికి నిజంగా మంచి గుండె ఉంటే క్షమించడానికి ప్రయత్నిస్తుంది. గుండెలు బాదుకొని ఏడుస్తున్నారు ప్రతి ఒక్కరు, అయినా సరే సిగ్గు లేకుండా ఉన్నారు. ఇంకోసారి లోకేష్ అన్న గురించి కానీ, చంద్రబాబు నాయుడు గారి గురించి కానీ, తెలుగుదేశం సీనియర్ నాయకుల గురించి కానీ ఎవరైనా ఏమైనా మాట్లాడితే ఊరుకునే టీం లోకేష్ అన్న టీం కాదు. ఖబర్దార్. థ్యాంక్ యూ సో మచ్.